మస్టర్డ్ చికెన్. ముందుగా కావలసిన పదార్థాలు చూద్దాం. చికెన్, జీలకర్ర, తరిగిన ఉల్లి, మిర్చి, తరిగిన పచ్చిమిరపకాయ, కరివేపాకు, జీలకర్ర పొడి, ధనియాల పొడి, పసుపు, కారం, ఆవాల పేస్ట్, తరిగిన టొమాటో, ఉప్పు, వాటర్, అమూల్ క్రీమ్. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా ఒక పాన్ తీసుకుని నూనె వేసుకుని వేడి చేసుకోవాలి. అందులో వరుసగా జీలకర్ర, తరిగిన ఉల్లి, మిర్చి, తరిగిన పచ్చిమిరపకాయ, కరివేపాకు వేసుకుని ఫ్రై చేసుకోవాలి. తర్వాత ఈ మిశ్రమంలో జీలకర్ర పొడి, ధనియాల పొడి, పసుపు, కారం, వీటితో పాటు చికెన్ కూడా వేసి ఫ్రై చేసుకోవాలి. తర్వాత కొంత వాటర్ వేసుకుని మరో 15 నిమిషాలు ఉడకనివ్వాలి. చికెన్ బాగా ఉడికిన తర్వాత అందులో తరిగిన టొమాటో ముక్కలు, ఉప్పు వేసుకుని మరికొంత సమయం ఉడికించి వాటర్ మొత్తం దగ్గర పడిన తర్వాత 1 టేబుల్ స్పూన్ మాత్రమే ఆవాల పేస్ట్ వేసుకొని దించుకొని గార్నిష్ గా అమూల్ క్రీమ్ వేసుకుంటే ఊహించని కొత్త టేస్ట్ తో మస్టర్డ్ చికెన్ కర్రీ రెడీ.